హలో వ్యూయర్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కిచెడ్ ఎక్సెల్స్. మన షాప్ వచ్చేసి కంప్లీట్గా హోల్సేల్ అండి. ఈరోజు వీడియోలో కొత్త ఫ్యాబ్రిక్ డోలా క్రష్ చూపిస్తున్నాం. సారీ చాలా బాగుంది. ఇది స్పెషల్ ఐటమ్ ఉంది. సారీ ఆల్ ఓవర్ డిజిటల్ ప్రింట్ ఉంది. కంచి బోర్డర్ ఉంది. ఇది బ్యూటిఫుల్ ఇక్కట్ టైప్ పళ్ళు ఉంది. ఇది చెక్స్ బ్లౌజ్ ఉంది. జరీ చెక్స్ ఉంది. బ్యూటిఫుల్ కలర్స్ ఉంది. ఎయిట్ కలర్స్ సెట్ ఉంది. సెట్ వైస్ ఓన్లీ. ఫర్ మోర్ డీటెయిల్స్ స్క్రీన్ పైన నంబర్ ఉంది, కాంటాక్ట్ చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.